สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า มาพบกับแนวทางหุ้นจีนรอบเช้าบ่าย แนวทางของวันศุกร์ วันที่ 24 เดือน 10 เดือนตุลาจ้ะ 2568 จ้า สำหรับแนวทางของวันที่ 23 หุ้นจีน รอบเช้าเด่น 4 กับ 3 ผลของรอบเช้าจ้ะ 3 8 9 7 2 8 9 เด่น 9 อยู่บ่ายมาออกเช้าจ้ะ สำหรับ 3 8 ของเฮามาหลักร้อย หลักสิบ แต่เด่น 3 อยู่หลักร้อย โอ้โห สำหรับรอบบ่ายให้เด่น 0 กับ 9 ผลของรอบบ่าย 5 4 5 ล่าง 8 4 4 บน 4 ล่างจ้ะ สำหรับรอบบ่าย 5 4 5 8 4 สำหรับ 8 4 4 8 ตัวเน้นเลย อยู่เช้าออกบ่าย แนวทางมื้อนี้ถือว่าสลับรอบเนาะ สำหรับวันที่ 24 มื้อนี้มื้อสุดท้าย ตามลุ้นกันต่อจ้า สำหรับแนวทางหุ้นจีนสายหุ้นมื้อนี้ถือว่าเป็นมื้อสุดท้ายเนาะ เจอกันอีกทีคือวันจันทร์หน้าจ้ะ หุ้นจีนมื้อนี้รอบเช้าให้เด่น 8 กับ 7 วิ่งรูด จับคู่เด่น 8 4 8 5 8 3 8 1 8 6 สำหรับเด่น 7 8 7 4 7 5 7 3 7 1 รอบบ่ายให้เด่น 5 กับ 4 จับคู่เด่น 5 รอบบ่าย 8 5 9 5 7 5 3 5 2 สำหรับเด่น 4 รอบบ่ายจับคู่ 4 8 4 9 4 6 4 7 4 1 สำหรับโตเน้นจ้า รอบบ่ายเด่น 4 เน้น 4 9 4 8 เด่น 5 เน้น 5 7 5 2 รอบเช้าเด่น 7 เน้น 7 5 7 4 สำหรับเด่น 8 เน้น 8 5 8 3 โอเค เรียบร้อย สำหรับแนวทางหุ้นจีนวันที่ 24 มื้อนี้เป็นมื้อสุดท้าย คอยมาปังๆ เด้งๆ เต็มๆ เช้าบ่ายบนล่างละกันเนาะ เอา ก่อนสินำไปเป็นแนวทาง จากให้เปรียบเทียบพิจารณากันเบิ่ง จะมีตัวมักตัวชอบคอยตาม จะบ่มีตัวมักตัวชอบสามารถปล่อยผ่านได้ จะแนวทางมีเข้ามีหลุด จะวิเคราะห์กันอีกทีหนึ่งละกันเนาะ ขอให้โชคดีเฮงๆ ปังๆ รวยๆ กันทุกคนทุกท่านจ้ะ สำหรับพี่น้อง FC ที่เข้ามารับชมใหม่ๆ ก็อย่าลืมกดติดตาม แล้วก็อย่าลืมกดกระดิ่งไว้ จะเพื่อสิได้บ่พลาดแนวทางที่ลงให้ แต่แนวทางดีๆ มีให้กันได้ทุกวันจ้ะ สำหรับวันศุกร์นี่ก็สิมีแนวทางหวยลาวให้ด้วยเนาะ ลาวพัฒนาของวันพุธนี่ถือว่าแตก 3 ตัวบนตรงๆ สำหรับสูตรเดิมสูตรหลักของเฮาจะ สำหรับสูตรเม็ดเดียวกับปังๆ โอ้โห ตามนี้เลยเนาะ สำหรับคลิปนี้ฝากไว้เพียงส่ำนี้ละกันจ้ะ สวัสดีจ้า